대장관을 지나며 장섭입니다. 나에겐 쇠에 두드리던 피가 있나 보다. 대장관 앞을 그냥 지나칠 수 없다. 안쪽에 풀무가 쉬고 있다. 불이 어머니처럼 졸고 있다. 침침함은 미덕이니 더 밝아지지 않기를. 불을 보시던 풍속처럼 쓸모도 없는 호미를 하나 부르며 불러보면 고대의 고족한 말들 더듬더듬 걸려있다. 조문을 받는다 하니 나는 배포 크게 나라를 하나 부탁해볼까? 사랑을 하나 부탁해볼까? 아직은 젊고 맑은 신이 사는 듯한 풀무 앞에서 꽃속의 꿀벌처럼 혼자 부열버린다.